আসসালামু আলাইকুম। বাড়িটা দেখিয়া আপনারা সবে মনো কররা কেউরর বিয়া। না, কেউরর বিয়া নায়, আমার ফুয়ার আকিকা। তো তানর দাদার খুব শখ আছিল, তানর নাতির আকিকা খুব বড় সড়ো করি করতা। তো তানর এ বয়স অইছে, স্বাভাবিক মুরব্বী মানুষ, তানর একমাত্র নাতি। তো তানর খুব শখ আছিল যে অলা জাকজমক করিয়া আকিকা করতা, গরিব মানুষরে খাওয়াইতা, নিজর আত্মীয় স্বজনরে খাওয়াইতা, এতিম অকলরে খাওয়াইতা। তো আলহামদুলিল্লাহ, তাইন তানর শখ পুরা করছইন। তো তাইন মনে মনে চিন্তা করাত আছলা যে আমি বাঁচমু নি না বাঁচতাম নায়, আমার নাতির আকিকাটা বিয়া যেলা করইন অলা বড় করি করি। তো তাইন তানর শখ পুরা করছইন, আর আমরাও খুব খুশি আছলাম, কারণ ইলা দাদা অকল আসলে খুব কম পাওয়া যায়। আর তানরে আমার খুব বেশি ভালা লাগে। আমার হউর হরি আলহামদুলিল্লাহ, তারা খুবই ভালা মানুষ। আল্লায় তান তানরে নেক হায়াত দেউক্কা, লগে আমার ফুয়ারেও নেক হায়াত দেউক্কা। সবে দোয়া করবা।